당신의 삶이 정말로 더 나아지기를 원하십니까? 행복과 고통은 우리 삶의 중요한 두 축입니다. 뇌과학에 따르면 성장을 위해서는 때때로 고통이 필수적입니다. 실패와 고통을 통해 우리는 더 강해지고 더 나은 선택을 할 수 있게 됩니다. 고통을 선택할 용기가 있다면 더 나은 나 자신을 만날 수 있습니다. 지금 당장 작은 고통을 선택하세요. 변화는 당신의 손에 달려 있습니다. 당신의 삶, 이제 변화시킬 준비가 됐나요?